హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇది వచ్చేసి పాత వీడియో అండి. ఫోన్ చెక్ చేస్తుంటే ఇంకే పోస్ట్ చేయలేదు కదా అని రోజు చేస్తున్నాను. అమ్మవారి గుడి సైడ్ నుంచి 1 టౌన్ వెళ్ళామండి. చిన్న బట్టల షాపింగ్ ఉంటే పిల్లలు తీసుకుందామని. తర్వాత ఇంకా నైట్ ఇంకా ఆకలి వేస్తుందని స్ట్రీట్ తెలుసు కదండి, బందర్ రోడ్లో ఉండేది. అక్కడికి వెళ్ళి బిర్యానీ తీసుకున్నామండి. మొత్తం ఎటు చూసినా బిర్యానీ స్టాల్సే ఉంటాయండి. మంచిది చూసుకొని ఎంచుకోవాలి. ఎప్పుడో ఒక చాట్ తింటాము, ఇంకా రొటీన్గా అక్కడ ఎందుకు వేరే చాట్ ఎక్కడైనా ట్రై చేద్దామని హనీకుండ బిర్యానీ అనుకుంటాండి మేము అక్కడ తీసుకున్నాం బిర్యానీ. 7 రకాల చికెన్ కర్రీస్ వేశారు. గోంగూర చికెన్, నార్మల్ చికెను, లివర్ ఫ్రై, ఎగ్ బిర్యానీ, దమ్ బిర్యానీ, ఇంకా సంథింగ్ వెరైటీస్ పెట్టారండి. ఇంకొన్ని ఇక్కడే ఫుడ్ టేస్ట్ అయితే చాలా బాగుందండి. అటు సైడ్ వెళ్ళినప్పుడు ఎప్పుడైనా ట్రై చేయండి. అంతేనండి ఈరోజు వీడియో. థ్యాంక్ యూ.